గురక ఇప్పుడు పెద్దలకే కాదు పిల్లలకు సమస్యగా మారుతోంది. గురకను మనలో చాలా మంది గాఢ నిద్రకు సంకేతంగా భావిస్తారు. కానీ అది నిజం కాదు. గురక అనేది నిజానికి ఒక జబ్బు. వాస్తవానికి శ్వాస తీసుకోవడంలో సమస్యలు తలెత్తినప్పుడే గురక మొదలవుతుంది. పిల్లల్లో గురక సమస్యగా మారటానికి అలర్జీలు మొదలుకొని టాన్సిల్లు, ఎడినాయిడ్లు, వాపు రావటం, శ్వాస మార్గాల్లోని ఏవైనా అవరోధాలు ఏర్పడటం ఇలా చాలా కారణాలే కనిపిస్తాయని చెబుతారు డాక్టర్లు. రాత్రిపూట నిద్రను దూరం చేసి శారీరకంగా, మానసికంగా అనేక సమస్యల్ని తెచ్చిపెట్టే పిల్లల్లో గురక గురించి పూర్తి వివరాల్ని ఇప్పుడు తెలుసుకుందాం. చిన్నపిల్లలు కొన్నిసార్లు ఏడ్చినా ముద్దుగానే ఉంటుంది. కానీ శ్వాస కోసం పసిబిడ్డలు కష్టపడుతుంటే మాత్రం చూడలేం. పిల్లలకు శ్వాస కష్టాల్ని తెచ్చిపెట్టే వాటిలో గురకను ఒక ముఖ్యమైన సమస్యగా చెప్పుకోవాలి. పెద్దల్లో మాదిరే పిల్లల్లోనూ కొంతమందిలో గురక అనేది కనిపిస్తూ ఉంటుంది. దగ్గు, జలుబు వంటి ఇన్ఫెక్షన్లతో బాధపడుతున్నప్పుడు, కొండనాలుక పొడవుగా ఉన్నప్పుడు, టాన్సిళ్లు వాచినప్పుడు, శ్వాసనాళాల్లో ఎక్కడైనా బలహీన ప్రాంతాలు ఉన్నప్పుడు పిల్లలకు గురక అనేది ఒక పెద్ద సమస్యగా మారుతూ ఉంటుంది. ప్రతి 100 మంది పిల్లల్లో 15 మందిలో గురక సమస్య ఉంటుంది. గాలి పీల్చుకోవటంలో ఏర్పడిన ఇబ్బంది వల్ల ఇలా గురక వస్తుంది. ఇది వారి మానసిక, శారీరక ఎదుగుదల మీద ప్రభావం చూపే ప్రమాదం ఉందని డాక్టర్లు చెబుతారు. ఈ రోజుల్లో పిల్లల్లో గురక చాలా కామన్గా చూస్తూ ఉంటాం. పిల్లల్లో గురక రావడానికి కారణం వంశపారంపర్యంగా రావడం కానీ, అంటే వాళ్ళ ఫాదర్ గురక పెడుతున్నారనో లేకపోతే తాత గురక ఉందనో ఇలా అనుకోవటం పొరపాటు. దీనికి మెయిన్గా కారణాలు చాలా ఎక్కువ జలుబు, ఊరికే ఫ్రీక్వెంట్గా జలుబులు చేసినప్పుడు కానీ, అంటే పిల్లల్లో అలర్జీ ఉండటం వల్ల కానీ, ఆస్తమా ఉండటం వల్ల కానీ, వీటి వల్ల కూడా మనం అప్పుడప్పుడు పిల్లల్లో గురక పెట్టడం చూస్తూ ఉంటాం. ఇవే కాకుండా ఎప్పుడైతే పిల్లలు కొంచెం బొద్దుగా ఉంటారో, అంటే ఒబీస్గా ఉంటారో, వీళ్ళల్లో కూడా మనం గురక చూస్తూ ఉంటాం. ఎప్పుడైతే పిల్లలు అప్పుడప్పుడు గురక పెడుతూ ఉంటారో, అంటే జలుబు చేసినప్పుడు కానివ్వండి, లేకపోతే చాలా అలసిపోయినప్పుడు కానివ్వండి, ఎప్పుడైనా ఒక్కసారి గురక వస్తూ ఉంటే దాన్ని పెద్ద పట్టించుకోవాల్సిన అవసరం లేదు. అదే ఎప్పుడైతే పిల్లలు గురక కంటిన్యూస్గా రోజు ఉంటుందో, అంటే ఇర్రెస్పెక్టివ్ ఆఫ్ వాళ్ళ కోల్డ్ ఉందా లేదా అనే దీన్ని లేకుండా ఎప్పుడైతే స్నోరింగ్ కంటిన్యూస్గా ఉంటుందో అండ్ పెద్దవాళ్ళు గురక పెట్టినట్టు ఎప్పుడైతే పెడుతూ ఉంటారో అప్పుడు మనం దీన్ని కన్సిడర్ చేయాల్సిన అవసరం ఉంటుంది. సాధారణంగా పిల్లల్లో గురక సమస్య ఉన్నప్పుడు కొన్ని రకాల లక్షణాలు కనిపిస్తూ ఉంటాయి. పెద్ద శబ్దంతో గురక, శ్వాస అప్పుడప్పుడు ఆగిపోవటం, తిరిగి ప్రారంభం కావటం, నోరు తెరుచుకుని నిద్రపోవటం, శ్వాసలో అసౌకర్యం, ఛాతీ కదలికలు అసాధారణంగా ఉన్నట్లుగా అనిపించటం, నిద్రలో చాలా అసహనంగా ఉండటం, నిద్రలో ఎక్కువగా కదలటం లాంటి లక్షణాలు కనిపిస్తాయి. పిల్లల్లో గురకకు మరిన్ని కారణాలను గమనిస్తే ముక్కులో అలర్జీలు, అడినాయిడ్స్లో వాపు రావటం, టాన్సిల్స్లో వాపు రావటం, శ్వాస మార్గంలో అడ్డంకులు ఉండటం లాంటి కారణాలు కనిపిస్తూ ఉంటాయి. అలాగే ఊబకాయంతో బాధపడుతున్న పిల్లల్లో ఈ సమస్య ఎక్కువగా కనిపిస్తుంది. నెలలు నిండకుండా పుట్టిన పిల్లలో కూడా ఈ సమస్య ఎక్కువే. శ్వాస మార్గంలో ఇదివరకు ఏదైనా సర్జరీ జరిగి ఉండటం, డౌన్స్ సిండ్రోమ్, కండరాల బలహీనత వంటి అనేక కారణాల వల్ల కూడా ఈ సమస్య రావచ్చు. ముక్కులో ఏదన్నా అడ్డం ఉన్నప్పుడు, అంటే ముక్కు దూలం వంకర ఉన్నప్పుడు కానీ, ముక్కులో ఏదన్నా కండలు పెరిగినప్పుడు కానీ, అప్పుడు కూడా మనం ఈ గురక అనేది చిన్నపిల్లల్లో చూస్తూ ఉంటాం. మోస్ట్ కామన్గా ఎడినాయిడ్స్ అనే స్ట్రక్చర్స్ ఉంటూ ఉంటాయి. ముక్కు వెనకాల నేసోఫారింగ్స్ అనే స్ట్రక్చర్లో ఈ ఎడినాయిడ్స్ అనేవి ఉంటాయి. ఎడినాయిడ్స్ అనేవి మాంసం ముద్దల్లాగా లింఫాయిడ్ టిష్యూస్ అన్నమాట. ఇవి ఈ లింఫాయిడ్ టిష్యూ ఆ చుట్టూతా ఉన్న చుట్టూతా ఉన్న ఇన్ఫెక్షన్స్ ఉన్నప్పుడు ఆ ఇన్ఫెక్షన్స్ ఏ బ్యాక్టీరియా వల్ల కాజ్ చేస్తుందో ఆ బ్యాక్టీరియాని ఎన్గల్ఫ్ చేసి చంపేస్తూ ఉంటుంది అన్నమాట. అంటే తీసుకుని చంపేస్తూ ఉంటుంది. సో దీని ఫంక్షన్ ఆ ఇన్ఫెక్షన్ని తగ్గించడం. సో ఈ ఎడినాయిడ్స్ ఎప్పుడైతే బాగా ఉన్న సైజ్ కంటే చాలా పెద్దగా అయిపోయి గాలిగొట్టంలో బ్లాక్ చేస్తూ ఉంటాయో అప్పుడు కూడా చాలామంది పిల్లల్లో నోరు తెరిచి గాలి పీల్చుకోవటం, గురక రావడం అనేది చూస్తూ ఉంటాం. వీళ్ళల్లో మనం ఫ్రీక్వెంట్గా ఇన్ఫెక్షన్స్ వచ్చినప్పుడు వెంటనే డాక్టర్ గారిని సంప్రదించి దానికి మెడికేషన్ వాడటం, లేదా వెంటనే కొంచెం ఆవిరి పట్టించడం పిల్లలతోటి. ఏదైతే జలుబుకి కారణాలు అవుతాయో, అంటే చల్లటి పదార్థాలు తినకుండా ఉండటం, చల్ల గాలికి ఎక్స్పోజ్ అవ్వకుండా ఉండటం, ఇన్ కేస్ ఈ పిల్లలకి ఏదన్నా వస్తువులతో అలర్జీ ఉంటే వాటికి దూరంగా ఉంచటం,
బయటకు వెళ్ళినప్పుడు మాస్క్ లాంటివి పెట్టడం. ఇన్ కేస్ మరీ చిన్న పిల్లల్లో కనుక ఈ స్నోరింగ్ సమస్య మనం చూస్తూ ఉంటే కనుక వాళ్ళని కొన్ని రోజుల వరకు స్కూల్కి పంపించకుండా, ఎందుకంటే స్కూల్ నుంచే వీళ్ళకి ఇన్ఫెక్షన్స్ అనేవి ఎక్కువ వస్తూ ఉంటాయి కాబట్టి స్కూల్కి కొంచెం ఒక అట్లీస్ట్ 1 వీక్ 10 డేస్ దూరంగా ఉంచడం, ఇలాంటి జాగ్రత్తలు తీసుకుంటూ ఉంటే కొంతవరకు మనం అది సివియర్ కాకుండా చూసుకోవచ్చు. పిల్లలు గురక పెడుతున్నా మనలో చాలామంది తల్లిదండ్రులు పెద్దగా పట్టించుకోరు. దానొక సాధారణ విషయంగా భావిస్తూ ఉంటారు. తల్లిదండ్రులకు గురక వలన కలిగే నష్టాలు తెలియకపోవటం వలన గురక పెడుతున్న పిల్లల్లో 1/3 మంది మాత్రమే వైద్యుల దాకా వెళుతున్నట్లు అధ్యయనాలు చెబుతున్నాయి. అప్పుడప్పుడు కాకుండా తరచుగా గురక పెట్టే పిల్లల్లో ఏకాగ్రత తక్కువగా ఉంటుందని, వీరిలో నేర్చుకునే సామర్థ్యం కూడా తగ్గిపోతుందని కొన్ని అధ్యయనాలు చెబుతున్నాయి. రోజు గురక పెడుతూ ఉంటే పిల్లలు నిద్రలేమికి గురవుతారని, దానివలన వారు పగటిపూట చాలా అలసటగా ఉంటారని, అందుకే బడిలో పాఠాలు శ్రద్ధగా వినలేరని, చదవలేరని డాక్టర్లు చెబుతారు. అంతేకాదు, వీరిలో పక్క తడపటం, పెరుగుదల లోపాలు కూడా ఉంటాయని వారు హెచ్చరిస్తున్నారు. కాబట్టి పిల్లలు గురకతో బాధపడుతున్నప్పుడు సకాలంలో తప్పనిసరిగా తగిన వైద్య సాయం అందించాలి. గురక ఉన్న పిల్లలు 2 విధాలుగా బిహేవ్ చేస్తూ ఉంటారు. అంటే కొంతమంది చాలా హైపర్ యాక్టివ్గా ఉంటారు, ఇంకా కొంతమంది ఎప్పుడైతే రాత్రిపూట అంతా గురక పెడుతూ ఉంటారో డే టైం వాళ్ళకి బాగా స్లీపీగా ఉండి చాలా డల్గా టయర్డ్గా బిహేవ్ చేస్తూ ఉంటారు. ఇంకా కొంతమంది గ్రోత్ విషయానికి వస్తే కొంతమందిలో బాగా లావ్ అయిపోయిన పిల్లలు ఉంటారు, లేకపోతే చాలా లీన్గా సన్నగా ఉన్న పిల్లలు కూడా మనం చూస్తూ ఉంటాం. ఎప్పుడైతే రాత్రిపూట గురక పెడుతూ ఉంటారో ఆ పగలు బాగా ఇన్యాక్టివ్గా ఉండటం మూలాన, డల్గా ఉండటం మూలాన ఏ యాక్టివిటీ ఏ స్పోర్ట్స్కి వెళ్లకుండా దీనివల్ల కూడా వాళ్ళు ఒబేసిటీలోకి వెళ్ళే అవకాశం ఉంటుంది. అలానే ఎప్పుడైతే ఈ ఫ్రీక్వెంట్ ఇన్ఫెక్షన్స్ వల్ల ఈ స్నోరింగ్ మనకు వస్తూ ఉంటుందో, ఈ ఇన్ఫెక్షన్స్ వల్ల వాళ్ళు ఎప్పటికప్పుడు యాంటీబయాటిక్స్ వాడటం, ఈ యాంటీబయాటిక్స్ వాడటం వల్ల యాపటైట్ తగ్గిపోవటం వల్ల సన్నగా ఉండటం, తినకుండా సన్నగా ఉండటం, ఇది మనం చూస్తూ ఉంటాం. అలానే కొంతమందిలో ఫేషియల్ చేంజెస్ చాలా రోజుల వరకు ఎప్పుడైతే ఈ స్నోరింగ్ చేస్తూ దాన్ని మనం ట్రీట్ చేయకుండా ఉంటామో అప్పుడు కొన్ని ఫేషియల్ చేంజెస్ మనం చూస్తూ ఉంటాం. దీన్ని ఎడినాయిడ్ ఫేసెస్ అని అంటాం. అయితే వీళ్ళల్లో డల్ ఫేస్ కానీ బాగా డల్గా ఉండి ఎప్పుడు నోరు తెరిచే ఉంటారు, ఎందుకు అంటే వాళ్ళకి ముక్కు నుంచి గాలి రాదు కాబట్టి. అలానే బాగా క్రౌడెడ్ టీత్ ఉంటాయి, అంటే పన్ను మీద పన్ను రావడం, ఎక్కువ పళ్ళు రావడం, అది కూడా ఒక వరుసలో రాకుండా అరేంజ్మెంట్ సరిగ్గా లేకుండా ఉండటం, పళ్ళు ఎత్తు ఉండటం, బన్నీ టీత్ లాగా చాలా పెద్దగా పళ్ళు రావడం, వెడల్పుగా రావడం, ఇవన్నీ కూడా మనం చూస్తూ ఉంటాం. సో ఎప్పుడైతే పిల్లల్లో బాగా ఎక్కువ గురక వస్తూ ఉంటుందో ఫస్ట్ అసలు అది ఎందువల్ల వస్తుంది అనేది మనం చూసుకోవాల్సి ఉంటుంది. అయితే ఈ ఫ్రీక్వెంట్ ఇన్ఫెక్షన్స్ వల్ల, అంటే జలుబుల వల్ల వస్తుంది గురక అంటే కనుక దానికి రిక్వైర్డ్ మందులు ఇవ్వటం, యాంటీబయాటిక్స్ లాంటివి, లేకపోతే ముక్కులో స్ప్రే లాంటివి, ఎలర్జీ ఉన్న పిల్లల్లో ముక్కులో స్టిరాయిడ్ స్ప్రేస్ అని ఇస్తూ ఉంటాం, అలాంటివి తీసుకోవటం, యాంటీహిస్టమిన్, యాంటీ ఎలర్జిక్ మెడికేషన్స్, ఇలాంటి మెడికేషన్స్ ఇస్తుంటే ఆ ఫ్రీక్వెంట్ ఇన్ఫెక్షన్స్ అనేవి మనం అవాయిడ్ చేయగలుగుతాం. ఈ ఎడినాయిడ్ ఎప్పుడైతే పెద్దగా అయిపోయి ఉంటుందో ఎడినాయిడెక్టమీ ఆర్ టాన్సిలెక్టమీ అనే సర్జరీ చేస్తాం. ఎప్పుడైతే ఎడినాయిడ్స్ చాలా పెద్దగా అయిపోయి ఉంటాయో దాన్ని ఎండోస్కోపీ ద్వారా, కోబ్లేషన్ అనే టెక్నిక్ ద్వారా దాన్ని విజువలైజ్ చేసి, అంటే మనకి ఎండోస్కోప్ నోస్లో నుంచి పెట్టినప్పుడు మనకి స్క్రీన్లో అది టీవీలో కనిపిస్తూ ఉంటుంది ఎడినాయిడ్ ఎక్కడ ఉంది, ఎంతవరకు ఉంది అని. దాన్ని కోబ్లేషన్ అనే అడ్వాన్స్ టెక్నాలజీ ద్వారా తీసేయడం జరుగుతుంది. సో ఎప్పుడైతే పిల్లల్లో గురక ఇనీషియల్ స్టేజెస్లో ఉంటుందో అప్పుడప్పుడు గురక పెడుతున్నారు అనుకున్నప్పుడు దాన్ని నెగ్లెక్ట్ చేయకుండా మందులు కరెక్ట్గా వాడినట్లయితే ఈ మనం గురకని దీన్ని సర్జరీ వరకు తీసుకెళ్లకుండా అవాయిడ్ చేసే అవకాశం చాలా ఎక్కువగా ఉంటుంది. పిల్లల్లో గురకను చాలా వరకు మందులతోటి, జీవనశైలి మార్పులతోటే నయం చేయొచ్చు. పిల్లల్లో గురక ఎందుకు వస్తుందో తెలుసుకుంటే చికిత్స చాలా సులభం. పిల్లల గురకను రికార్డు చేసి చూపించటం వల్ల డాక్టరుకు వ్యాధి నిర్ధారణలో చాలా ఉపయోగకరంగా ఉంటుంది. ఒకవేళ అడినాయిడ్స్, టాన్సిల్స్లో వాపు ఉండటం వల్ల గురక వస్తుంటే వాటిని సర్జరీ ద్వారా తొలగించాల్సి ఉంటుంది. అలర్జీల వల్ల గురక వస్తుంటే వాటిని మందులతో అదుపు చేయవచ్చు. టాన్సిల్స్, అడినాయిడ్స్ సమస్యలు ఉన్నప్పుడు సర్జరీ తప్పనిసరి. పిల్లల్లో కనిపించే గురకను అశ్రద్ధ చేయకూడదు. ఇది పిల్లల పెరుగుదల మీద తీవ్రమైన ప్రభావం చూపుతుంది.
కాబట్టి గురక పెడుతున్న పిల్లలకు వీలైనంత త్వరగా చికిత్స అందించటం మంచిది.